హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శృతి సుమన్. వెనకాల ఇష్యూని చూసారా? అసలు ఎక్కడికి వెళ్ళి నా బొమ్మను పట్టుకొని తిరుగుతున్నాడు. అండ్ పడుకునేటప్పుడు కూడా దాన్ని పక్కనే పెట్టుకొని పడుకుంటున్నాడు అనమాట. ప్రస్తుతానికైతే మన ఛానల్లో గివ్ అవే నడుస్తుంది. పార్టిసిపేట్ చేసిన వాళ్ళందరికీ కూడా థ్యాంక్ యూ సో మచ్ అండి. అండ్ ఇంతకుముందు పార్టిసిపేట్ చేసిన వాళ్ళు లేదా గివ్ అవే వచ్చిన వాళ్ళు మళ్ళీ ఎందుకు కమెంట్ పెట్టడం అని మాత్రం అనుకోకండి. ఎందుకంటే మీరు చేసే ప్రతి లైక్ కమెంట్ వల్ల నా ఛానల్కి పుష్ వస్తుంది అండ్ దాన్ని నాకు చాలా హెల్ప్ అవుతుంది. సో ప్లీజ్ కంటిన్యూ టు సపోర్ట్. అండ్ ఇవాళైతే మేము సెయింట్ ఆండ్రూస్ వెళ్తున్నాం అనమాట. మా పక్కూరు అంటే ఒక 1/2 అవర్ 45 మినిట్స్ ఉంటుంది. అక్కడ అక్వేరియం ఉందన్నమాట. సరే వెళ్ళి చూసి వద్దామని చెప్పేసి స్టార్ట్ అయినాము. అండ్ వెళ్ళేటప్పుడు ఇష్యూ పడుకున్నాడు కార్లో. అండ్ లోపలికి ఎంటర్ అవ్వగానే పెద్ద వేలు ఉందన్నమాట, పైన హ్యాంగ్ చేసి బొమ్మ. అండ్ ఆ తర్వాత ఒక చిన్న అక్వేరియం కనిపించింది. అంటే అది 2 ఫ్లోర్స్ కవర్ అవుతూ వచ్చిందనమాట. అసలు దీన్ని చూస్తే నాకేమనిపించింది తెలుసా, మనకి ఇన్ ఆర్బిట్లో అక్కడిక్కడ ఉంటాయి కదా, వాటిని ఇంకా కలర్ఫుల్గా లైట్స్ తోటి మంచి బ్రైట్గా కనిపిస్తుంది. ఏంది ఇది ఇట్లుంది ఇక్కడ అని అనిపించింది. మీకు కూడా అట్లనే అనిపించిందా? నాకు కింద కమెంట్ చేసి చెప్పండి. సో ఇంకా లోపలికి వెళ్తే ఇట్లా ఓపెన్ పూల్ ఉంది. అందులో ఇలా రకరకాల క్రాబ్స్ చాలా పెద్ద పెద్దవి అండ్ ఫిషెస్ ఉన్నాయన్నమాట, స్టార్ ఫిషెస్ అట్లాంటివి. అండ్ ఇంకా చేపలు ఉన్న దగ్గర మనకి ఆబ్వియస్గా స్మెల్ కూడా డిఫరెంట్ ఉంటుంది కదా. ముట్టుకో starfish small. Ishu, see. తీసుకో ఇష్యూ హోల్డ్ ఇట్ అన్నా. ఇక్కడ ఈ అక్వేరియం స్పెషాలిటీ ఏంటంటే టచ్ పూల్ అనమాట. అంటే ఇలా స్టార్ ఫిషెస్, క్రాబ్స్ అవన్నీ కూడా పిల్లల్ని టచ్ చేయనిస్తారు. వాటితో ఆడుకోవడానికి, వాటిని పట్టుకోవడానికి ఛాన్స్ ఉంటుంది. సో ఇష్యూ అయితే అస్సలు ముట్టనివ్వలేదు అనమాట. వాటికి అసలే మనకి ఓసిడి కదా, అస్సలు దగ్గరికి రానివ్వలేదు. అండ్ మమ్మీ అయితే ఏంటివి నిజమే నా బొమ్మలేమో అని ఫస్ట్ చెక్ చేసింది, తర్వాత కొంచెంసేపటికి పట్టుకుందనమాట. అండ్ ఈ అక్వేరియం వెనకాల పెద్ద రివర్ ఉందన్నమాట, యుఎస్ని కెనడాని డివైడ్ చేస్తూ. సో అటువైపు మీకు కనిపించేదంతా కూడా యుఎస్ అనమాట. అక్కడైతే కొంతమంది కిందికి దిగి రివర్ దగ్గరికి వెళ్తున్నారనమాట. అండ్ నేను ఇక్కడ వాళ్ళకి పెద్ద వాటర్ ఫాల్స్ ఉందని చెప్తూ ఉన్నాను, అక్కడికి కూడా వెళ్ళాలి చూడాలి అని చెప్పేసి. అసలు ఎంత అద్భుతంగా ఉందో, నయాగరా ఫాల్స్ కంటే కూడా చాలా బాగుంది. మీరు కూడా తప్పకుండా చూసి ఎట్లుందో కమెంట్ చేయండి. ఇక్కడ వచ్చేసి సీల్ ఫిష్ అనమాట, మీకు కనిపిస్తుందా? సో అదైతే ఒకటే ఉంది మేల్ ఫిష్, అది కూడా ఎంత అందంగా అటు ఇటు తిరుగుతుందో. అండ్ వచ్చిన వాళ్ళందరినీ కూడా ఎంటర్టైన్ చేస్తుంది అనమాట, బయటికి వచ్చి అటు ఇటు తిరుగుతూ. ఇదైతే ఆల్మోస్ట్ 300 పౌండ్స్ ఉంటుందంట, అంటే ఇంచుమించు ఎంత కాదన్నా 150 kgs అనమాట. అండ్ రోజు 2 kg ఫిష్ తింటుందంట. అండ్ దీనికోసం అని చెప్పేసి వాళ్ళ గర్ల్ ఫ్రెండ్ని కూడా వెతుకుతున్నారంట, అక్కడ ఉన్న స్టాఫ్ చెప్తుండే అనమాట. అండ్ ఒక ఇద్దరు మాత్రమే, అలవాటైన స్టాఫ్ మాత్రమే దానికి ఫీడ్ చేయడానికి లోపలికి వెళ్తారంట. ఎందుకంటే అది మళ్ళీ కొత్త వాళ్ళని చూసి అంటే భయపడి అటాక్ చేయకుండా ఉండడానికి అని చెప్పేసి. ఏంటి ఇష్యూ అది? క్రాబ్. ఓషియన్లా ఇవన్నీ దొరికినాయట, ఈ చెత్త చెదారం అంతా. అందుకే ఇట్లాంటిది పడేయొద్దు అని చెప్పడానికి ఇవన్నీ చూపిస్తున్నారట.
అలా అక్వారియం చూసి బయటికి వస్తే రివర్ వ్యూ తోటి ఒక డెక్ లాగా ఉందన్నమాట. చాలా అందంగా ఉంది అక్కడ నుంచి. అండ్ మంచి చెట్ల కింద కదా హ్యాపీగా ఎంతసేపు అయినా కూర్చోవచ్చు అన్నట్టుగా ఉండే. అండ్ అక్కడ ఒక చెట్టు కనిపించింది మాకు. ఇష్యూ అయితే దానికి ఉన్న పండ్లన్నీ పీక్కొస్తున్నాడు. ఎవరైనా స్ట్రాబెరీ పీకింగ్ చేస్తారు, యాపిల్ పీకింగ్ చేస్తారు, వీడు మాత్రం మమ్మీ చెప్పింది అవి కత్తెర పండ్లు అంట. అవైతే నేను ఎప్పుడు ఇప్పటివరకు వినలేదు, చూడలేదు. అండ్ ఫస్ట్ టైం అసలు తింటారని కూడా నాకు తెలియదు అది. సో వీడైతే కత్తెర పండ్లు పీకింగ్ చేశాడు. ఇంకా కత్త అనుకుంటూ వాటిని ఒక్కొక్కటి పీక్కుంటూ వచ్చాడు. ఇష్యూ అవేంటి నాన్న? కత్తెర పండ్లు అను. కత్తి. అమ్మమ్మకి అవేంటో చెప్పు అమ్మమ్మకి. కత్తెర పండ్లను లేడీ వాడ చెట్టు కొమ్మకునే అన్ని వీకేసిండు. ఏంటవి? కత్తెర పండ్లు. కత్తెర. ఇంకా అక్కడ నుంచి అయితే మన బ్యూటిఫుల్ వాటర్ ఫాల్స్ చూడడానికి వెళ్ళాం అనమాట. సో నాన్న ఎంత రమ్మన్నా రాలేదు, మేము మాత్రమే వెళ్ళినాము. గొట్టంలోకి వెళ్ళి నీళ్ళు వదులుతుండ్రా. వాటర్ ఫాల్స్ రావా? అదనమాట జరిగింది. వాటర్ ఫాల్స్ అని అనుకుని వెళ్తే అక్కడ అసలు ఏమీ లేదు. ఒక చిన్న టనల్ నుంచి వాటర్ వస్తున్నాయి అనమాట. సరే ఇంకా నాన్న అయితే రాలేదు కదా, సో నాన్నకి మాత్రం అక్కడ చాలా బాగుందని చెప్పండి అని చెప్పేసి నేను చెప్తున్నాను. అయ్యో నాన్నకి పెద్ద వాటర్ ఫాల్ ఉందని చెప్పు. వస్తారా రాకపోతారా సర్వ సంగతి. నాన్నకైతే అక్కడ పెద్ద వాటర్ ఫాల్ ఉంది. మిస్ అయిండ్రా. నానైతే పట్టించుకోలేదులేండి, అది వేరే విషయం. సో ఇక్కడితో అయితే ఈ వీడియో ఎండ్ చేస్తున్నాను. అండ్ మళ్ళీ చెప్తున్నాను, గివ్ అవే నడుస్తుంది ఈ మంత్ అంతా కూడా మన ఛానల్లో. 1000 రూపీస్ అమెజాన్ గిఫ్ట్ కార్డు. సో పార్టిసిపేట్ చేయాలి అంటే ఖచ్చితంగా వీడియోని లైక్ చేసి కమెంట్ చేసి లాస్ట్ వరకు చూసి సబ్స్క్రైబ్ కూడా చేసుకోండి కొత్తగా ఫస్ట్ టైం చూసినట్టయితే మాత్రం. అండ్ అలా అయితేనే గివ్ అవేలో పార్టిసిపేట్ చేయడానికి ఛాన్స్ ఉంటుంది. మరి ఇంకెందుకు ఆలస్యం, వెంటనే వెళ్ళి చేసేసేయండి. బై బై, టేక్ కేర్, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.